السلام عليكم. الله أكبر الله أكبر الله أكبر الله أكبر أشهد أن لا إله إلا الله أشهد أن لا إله إلا الله أشهد أن محمد رسول الله أشهد أن محمد رسول الله حي على الصلاة حي على الصلاة حي على الفلاح حي على الفلاح الله أكبر الله أكبر لا إله إلا الله السلام عليكم ورحمة الله. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم
صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. आज शाम से আজ বিকাল থেকে ইনশাআল্লাহ তাআলা जलसा सालाना যুক্তরাজ্যের दानिया की বার্ষিক জলসার कार्रवाई बाकायदा কার্যক্রম शुरू होगी। আনুষ্ঠানিকভাবে ये আরম্ভ जलसा হবে। এই জলসা जैसा कि हज़रत मसीह যেমনটি अलैहिस्सलाम ने फरमाया है, হযরত আকদাস মসিহ মাউদ আলাইহিস সালাতু बड़ी ওয়াস সালাম अहमियत का বলেছেন, हामिल है। বিশেষ গুরুত্ব বহন করে। इसमें এতে जमात की জামাতের इल्मी, জ্ঞানগত, अखलाकी নৈতিক और এবং रूहानी हालत की আধ্যাত্মিক बेहतरी के लिए অবস্থার উন্নতির জন্য प्रोग्राम होते हैं। বিভিন্ন অনুষ্ঠান মালার আয়োজন তাআলা করা হয়ে থাকে। আল্লাহ তাআলা सब शामिल होने সকল वालों को অংশগ্রহণকারীকে इससे এ भरपूर থেকে फायदा उठाने की পরিপূর্ণরূপে तौफीक अता উপকৃত फरमाए। হবার তৌফিক দান করুন। इस वक्त এখন আমি मैं जलसा में ड्यूटी देने वालों और জলসায় शामिल होने দায়িত্ব वालों से कुछ পালনকারীদের बातें এবং करूंगा। জলসায় অংশগ্রহণকারীদের উদ্দেশ্যে इस्लाम में কিছু কথা বলবো। ইসলামে मेहमानों की इज्जत तकरीम की बहुत तकीद অতিথিদের সম্মান ও মর্যাদা দেবার প্রতি বিশেষ গুরুত্ব আরোপ করা হয়েছে। মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও এই বিষয়ে বিশেষ গুরুত্ব আরোপ করেছেন। মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেছেন, অতিথিকে তার ন্যায্য অধিকার প্রদান করো, আর এই ন্যায্য অধিকার হচ্ছে পরিস্থিতি মোতাবেক তাকে কিছুদিন আপ্যায়ন করা। आप सल्लल्लाहु अलैहि वसल्लम की মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের এই উপদেশের প্রভাবে সাহাবীরা कुर्बानी करके भी সর্বস্ব ত্যাগ স্বীকার করে मेहमाननवाजी करते थे। আতিথেয়তা করতেন। उस वक्त इब्तदाई ज़माने में প্রাথমিক যুগে सहाबा के हालात ऐसे সাহাবীদের नहीं थे স্বাচ্ছন্দ্যে বা कि আরামে कुशाइश हो, দুবেলা খাবার और গ্রহণ आराम করার से অবস্থাও ছিল না। 2 वक्त का खाना भी मैसर हो। सहाबा সাহাবীরা अपना নিজেদের और अपने बीवी बच्चों का पेट काट कर নিজেদের স্ত্রী সন্তানদের পেট কেটে मेहमाननवाजी তথা किया करते নিজেদের প্রাপ্য অধিকার ত্যাগ করে और इस অতিথি हवाले से আপ্যায়ন করতেন। এই প্রসঙ্গে सहाबा की একজন मेहमाननवाजी की সাহাবীর एक मशहूर रवायत অতিথি है। আপ্যায়নের একটি প্রসিদ্ধ ঘটনার উল্লেখ রয়েছে। सहाबी के घर একদা मेहमान आया, একজন সাহাবীর বাড়িতে অতিথি जिसको আসেন, যাকে हज़रत सल्लल्लाहु अलैहि वसल्लम মহানবী ने সাল্লাল্লাহু मुसाफिर আলাইহি के साथ ওয়াসাল্লাম भेजा था। সেই সাহাবীর সাথে প্রেরণ করেছিলেন। और তিনি যখন उन्होंने जब पता किया খোঁজ নেন, तो घर में তখন सिर्फ उनकी बीवी ने তার बताया, স্ত্রী জানান যে कि बच्चों के लिए বাড়িতে थोड़ा सा ही শুধুমাত্র खाना है। বাচ্চাদের জন্য অল্প কিছু খাবার রয়েছে। लेकिन কিন্তু उन्होंने मेहमानों की खातिर তারা অতিথির কথা बच्चों চিন্তা को করে बुला खिलाकर তাদের সন্তানদের सुलाकर ভুলিয়ে सुला ভালিয়ে दिया। ঘুম পাড়িয়ে দেন और এবং मेहमान घर ले आए, অতিথিকে বাড়িতে নিয়ে আসেন। खुद भी चिराग তারা बुझाकर রাতের খাবার खाना খাননি, नहीं खाया। বরং প্রদীপ নিভিয়ে बल्कि দিয়ে এমন আচরণ मेहमानों के করেন सामने ये जाहिर की যেন मेहमान के তারাও सामने ये जाहिर किया খাবার कि খাচ্ছেন। जैसे खुद भी खा रहे हैं, खुद भी भूखे सो তারা गए। নিজেরাও ক্ষুধার্ত অবস্থায় और ঘুমিয়ে बच्चे পড়েন, भूखे আর रहे। বাচ্চারাও ক্ষুধার্ত अल्लाह থাকে। ताला ने আল্লাহ তাআলা खुश होकर इस फेल को আনন্দিত इसलिए হয়ে सराहा এই কাজটির এত कि आ বেশি हज़रत প্রশংসা করেছেন सल्लल्लाहु अलैहि वसल्लम को भी যে इसकी মহানবী इत्तला दी। সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকেও जब अगले তিনি दिन এর সংবাদ দিয়েছেন। सुबह वो सहाबी পরদিন সকালে সেই সাহাবী हज़रत যখন মহানবী सल्लल्लाहु সাল্লাল্লাহু अलैहि আলাইহি वसल्लम ওয়াসাল্লামের हुए, সমীপে উপস্থিত হন, तो आपने फरमाया, তখন তিনি সাল্লাল্লাহু আলাইহি तुमने जो ওয়াসাল্লাম रात को তুমি मेहमान को खाना রাতে खिलाया যে অতিথিকে খাবার और খাইয়েছিলে उसके खिलाने की এবং जो तदबीर तुमने খাবার इख्तियार की খাওয়ানোর যে কৌশল তোমরা इससे अल्लाह অবলম্বন बहुत করেছিলে, खुश हुआ और এতে बड़ा খোদা हंसा। তাআলা অত্যন্ত আনন্দিত হয়েছেন ये এবং मेहमान অনেক नवाजी का হেসেছেন। मुकाम है। এটি হলো অতিথি बस সেবার आजकल মান। इन दिनों অতএব में আজকাল এই দিনগুলোতে मसीह मौद अलैहिस्सलातु হযরত वस्सलाम মসিহ के মাউদ मेहमान আলাইহিস সালাতু ওয়াসসালামের जलसा सुनने आ যে रहे हैं, অতিথিরা জলসা শুনতে उनकी এসেছে, हर तरह से खिदमत তাদের সব ধরনের সেবা और मेहमान नवाजी এবং करना, আতিথেয়তা हर করা कारकुन, প্রত্যেক কর্মী, हर ड्यूटी देने প্রত্যেক वाले ডিউটি প্রদানকারী और हर এবং उस প্রত্যেক अफसर का फर्ज है বিভাগের কর্মকর্তাদের जो किसी দায়িত্ব, भी যারা কোনো না महकमे কোনো और शोबे বিভাগে में काम कर দায়িত্ব रहे हैं। পালন করছেন। इन दिनों में এই खास तौर দিনগুলোতে पर বিশেষভাবে मेहनत, পরিশ্রম, सब्र ধৈর্য और दुआ से काम এবং लें। দোয়ার মাধ্যমে কার্য সম্পাদন मेहमानों की করুন। तरफ से अगर कभी कोई অতিথিদের सख्त পক্ষ बात থেকে सुने, যদি কোনো কঠোর কথা শুনতেও तो পান, आला তবুও अखलाक का मुजाहरा करते উন্নত हुए নৈতিকতা প্রদর্শনের अल्लाह মাধ্যমে ताला আল্লাহর की সন্তুষ্টি रज़ा লাভের हासिल करने के উদ্দেশ্যে लिए सरफ नज़र তা करें। উপেক্ষা করুন। यहाँ मुख्तलिफ शोबाजात हैं। এখানে বিভিন্ন বিভাগ রয়েছে। मैंने पिछले खुतबे আমি में भी গত मुख्तसर খুতবায়ও बयान किया সংক্ষেপে था। উল্লেখ করেছিলাম
कि हर যে शोबे का প্রত্যেক अफसर বিভাগের কর্মকর্তা और বা অফিসার उसके এবং मुआवनीन তার সহকর্মীরা अपने फ़राइज़ যেন নিজ নিজ দায়িত্ব खुशउसलूबी সুন্দরভাবে और खुशखुल्की से এবং अदा करें। যথাযথ উন্নত নৈতিকতার हज़रत সাথে मसीह পালন করেন। अलैहिस्सलाम এই के প্রসঙ্গে भी इस बारे में হযরত মসিহ बेशुमार মউদ वाक़यात আলাইহিসসালাতু ওয়াসসালামেরও অসংখ্য ঘটনা और রয়েছে। ख़ास तौर पर ये हिदायत फरमाया करते थे অতিথিদের সাথে কিভাবে कि উত্তম মেহমানों से আচরণ করতে হবে তিনি আলাইহিসসালাম सलूक বিশেষভাবে এই বিষয়ে किस तरह करना है। উপদেশ প্রদান করতেন। आपके इरशादात তার বিভিন্ন और वाक़यात বক্তব্য এবং বিভিন্ন উপদেশ आपकी सीरत की कुतुब में তার জীবন চরিত্রের মুখতালিফ গ্রন্থাবলীতে বিভিন্ন মুখতালিফ প্রেক্ষাপটে জায়গায় ভিন্ন ভিন্ন স্থানে বর্ণিত आसाम হয়েছে। से आए हुए আসাম থেকে আগত मेहमानों की मेहमाननवाजी का অতিথিদের एक मशहूर তিনি वाक़या है আলাইহিস সালাম কিভাবে कि आपने किस সেবা যত্ন तरह করেছেন সে বিষয়ে একটি বিখ্যাত खातिरदारी की। ঘটনা রয়েছে। ये वाक़या हम এই सुनते हैं ঘটনা আমরা শুনি और इससे আর महसूस होते हैं। হযরত মসিহ মউদ আলাইহিস किस तरह কিভাবে তাদের যত্ন আত্তি করেছেন তা শুনে हज़रत मसीह আমরা अलैहिस्सलाम আনন্দে আপ্লুত ने হই। उनका ख्याल रखा, लेकिन ये तमाम কিন্তু कारकुनों এটি तमाम সকল ड्यूटी देने वालों কর্মী और এবং সকল उन तमाम लोगों के लिए एक ডিউটি सबक है প্রদানকারী এবং সব মানুষের জন্য একটি মসিহ মউদ উপদেশ আলাইহিসসালাম যা के मेहमानों की হযরত खिदमत के लिए মসিহ মউদ আলাইহিস अपने आप को पेश करते हैं। তার অতিথিদের সেবার वाक़या यूं बयान উদ্দেশ্যে हुआ है করেছেন। कि एक दफ़ा आसाम से कुछ मेहमान ঘটনাটি आए হলো और जब একদা लंगरखाने में আসাম থেকে अपनी কিছু सवारी অতিথি से আসেন उतरे এবং যখন লঙ্গরখানায় और তারা कहा कि নিজেদের सामान বাহন থেকে उतारो। নামেন তখন তাদের বলা হয় যে तो लंगरखाने का जो अमला মালপত্র था নামাও। उनका रवैया कोई मुनासिब नहीं था সে সময় লঙ্গরখানায় যে से কর্মকর্তারা नाराज़ हो ছিল गए। কর্মীরা ছিল তাদের আচরণ और সঙ্গত ছিল না। उसी टांगे पर এর ফলে बैठकर তারা অসন্তুষ্ট वापस হন रवाना এবং যে ঘোড়ার গাড়িতে তারা এসেছিলেন हुए थे। সেই গাড়িতে করেই আবার ফেরত চলে जब যেতে हज़रत থাকেন। मसीह अलैहिस्सलाम হযরত মসিহ মাউদ उसका इल्म আলাইহিস हुआ সালাম যখন এই ঘটনা শুনতে तो आप बहुत পারেন नाराज़ हुए। তখন অত্যন্ত অসন্তুষ্ট ऐसी হন सूरत যে क्यों पैदा हुई অতিথিদের অসন্তুষ্ট হয়ে कि চলে যাবার মেহমান মতো অবস্থা नाराज़ কেন होकर चला সৃষ্টি गया। হলো। और फौरी तौर पर তিনি আলাইহিস সালাম इस তৎক্ষণাৎ तरह घर से निकले বাড়ি থেকে এমন ভাবে বের कि হন जल्दी যে में ठीक तरह से তাড়াহুড়োতে जूते पहनना भी জুতাও मुश्किल था ঠিকভাবে পরতে পারেননি और उसके पीछे আর দ্রুত পায়ে तेज তাদের तेज कदमों से चल पड़े। পিছনে পিছনে ছুটতে हालांकि থাকেন। मेहमान অতিথিরা टांगे पर যদিও सवार थे টাঙা ঘোড়া অর্থাৎ গাড়ি ঘোড়ার গাড়িতে যেতে আরোহিত थे ছিলেন আর তারা और काफी दूर निकल चुके অনেক थे, দূরে চলেও গিয়েছিলেন। लेकिन आप কিন্তু पैदल ही তিনি बड़ी আলাইহিস तेज সালাম रफ्तारी পায়ে से হেঁটে অত্যন্ত उनके पीछे দ্রুততার गए। সাথে তাদের পেছনে रिवायत में ছুটতে आता থাকেন। है বর্ণনায় উল্লেখ আছে कि कादियान के करीब से कादियाনের गुजरने वाली नहर पर পাশ पहुंचकर ঘেঁষে বয়ে যাওয়া নদীর आप उन तक কাছে पहुंच গিয়ে गए তিনি তাদের নাগাল उन्हें পান रोक लिया। এবং তাদেরকে থামান। फिर आप उन्हें এরপর वापस তিনি लेकर आए। তাদের ফেরত নিয়ে আসেন। आप जिस अंदाज से তিনি उन्हें वापस আলাইহিস लाए সালাম যেভাবে তাদের ফেরত নিয়ে আসেন उसमें भी এর মাঝেও मेहमान की इज्जत और অতিথিদের तकरीम का সম্মান ও মর্যাদার एक अजीब এক इजहार था। অদ্ভুত বহিঃপ্রকাশ ছিল। आपने তিনি मेहमानों से আলাইহিস फरमाया সালাম অতিথিদের বলেন कि आप আপনারা अपनी सवारी पर बैठे আপনাদের रहें, टांगे বাহনে पर बैठे বসে रहें থাকুন, ঘোড়ার গাড়িতে और বসে मैं থাকুন पैदल আর আমি পায়ে आपके साथ হেঁটে चलूंगा। আপনাদের সাথে সাথে যাচ্ছি। बहरहाल যা হোক आपके स्कूल को তার देखकर এই উত্তম মেহমান ব্যবহার শর্মিন্দা দেখে হয়ে গেল। অতিথিরাও লজ্জিত হয়ে বলেন और अर्ज আমরা किया ঘোড়ার গাড়িতে বসে कि যেতে हम পারি टांगे না, पर बैठकर सफर नहीं कर सकते, हम भी आपके আমরাও साथ पैदल আপনার चलते সাথে हैं। পায়ে হেঁটেই যাব। बार बार তারা यही कहते বারবার रहे এই কথাই বলছিলেন যে कि हुजूर হুজুর हम नहीं আমরা बैठे ঘোড়ার গাড়িতে বসে থাকতে পারবো আপনার সাথেই না, চলেন। আমরাও আপনার সাথেই পায়ে হেঁটে যাব। বহরহাল যা হোক কাদিয়ান এভাবে वापस आ गए। তারা কাদিয়ানে ফেরত চলে लंगर আসেন। में आकर লঙ্গরে এসে लंगर में आके आपने खुद তিনি मेहमानों को আলাইহিস सामान সালাম उतारने के নিজে लिए हाथ बढ़ाया। অতিথিদের মালপত্র নামাতে चूंकि হাত বাড়ান, কিন্তু कारकुनान को अपनी गलती का কর্মীরা एहसास हो যেহেতু चुका था নিজেদের ভুল বুঝতে পেরেছিল और वो बहुत ज्यादा আর তারা शर्मिंदा थे, অত্যন্ত লজ্জিত ছিল, उन्होंने फौरी तौर पर তাই आगे তারা बढ़कर দ্রুত সামনে এগিয়ে গিয়ে सामान उतारना মালপত্র शुरू कर নামাতে दिया। শুরু করেন। फिर उन लोगों এরপর की তারা खुराक के बारे में भी যেহেতু जो আসামের মানুষ आसाम के ছিল लोग थे তাই हज़रत मसीह মসিহ মউদ अलैहिस्सलाम আলাইহিস ने সালাম তাদের उनके लिए खास খাবারের বিষয়েও खुराक का বিশেষ इंतजाम फरमाया। ব্যবস্থা করেন, বিশেষ খাবারের यहाँ ব্যবস্থা ये भी করেন। वादे कर दूं এখানে এটিও স্পষ্ট कि করে लंगर खाने দিচ্ছে के যে मुतालिक লঙ্গরখানার বিষয়ে हज़रत मसीह হযরত মসিহ মউদ আলাইহিস সালামের ने নির্দেশনা হলো जो ये इरशाद है कि मेहमान नवाजी करो, এমন ऐसे मेहमानों की অতিথির वहाँ আতিথেয়তা ये भी করো। इरशाद সেখানে है এই কথাও বলেছেন कि जलसे के दौरान জলসার সময় যেন एक ही तरह का खाना पका একই करें ধরনের খাবার রান্না করা जो হয় तमाम যা मेहमानों को खिलाया जाए, সকল অতিথিকে খাওয়ানো হবে। क्योंकि वो काफ़ी কেননা तादाद में लोग होते हैं। সেখানে অনেক जिस মানুষ वक्त হয়ে इंतजाम থাকেন मुश्किल होता আর है। তাদের জন্য ভিন্ন ভিন্ন इसी খাবারের तरह আয়োজন করা मेहमान नवाजी की কষ্টসাধ্য। একইভাবে एक और অতিথি मिसाल আপ্যায়নের আরও একটি দৃষ্টান্ত मुफ्ती मोहम्मद सादिक হযরত साहब बयान মুফতি करते মোহাম্মদ हैं। সাদেক সাহেব রাদিয়াল্লাহু তাআলা कहते আনহু हैं, বর্ণনা मुझे করেন, याद है তিনি বলেন আমার एक স্মরণ दफ़ा मैं আছে लाहौर से একদা আমি कादियान आया हुआ था। লাহোর থেকে কাদিয়ান এসেছিলাম। गालबन এটি 1897 या সম্ভবত 1898 1897 বা 1898 সনের मुझे ঘটনা। हज़रत আমাকে साहब ने হযরত अपने সাহেব मुबारक में बिठाया। মসজিদে মোবারকে বসান, जो उस वक्त एक যা बहुत তখন छोटी सी খুব जगह थी। ছোট্ট একটি জায়গা ছিল।
बाद में इसकी एक्सटेंशन পরবর্তীতে हुई तो मस्जिद थोड़ी सी बड़ी हुई এর সম্প্রসারণ उसे করার वसी किया পর गया था। आपने মসজিদ फरमाया কিছুটা বড় হয়েছিল, कि आप यहाँ बैठें, এটিকে কিছুটা প্রশস্ত मैं आपके করা लिए হয়েছিল। खाना তিনি लाता আলাইহিস সালাম বলেন, আপনি এখানে বসুন, আমি আপনার कहकर জন্য आप अंदर খাবার तशरीफ নিয়ে ले गए। আসছি। কথা বলে তিনি ভেতরে যান। मुफ्ती साहब कहते हैं মুফতি সাহেব বলেন, कि मेरा ख्याल আমি था মনে মনে ভাবছিলাম कि आप किसी তিনি खादिम হয়তো के हाथ কোনো খাদেম खाना বা भेज সেবকের देंगे। হাতে খাবার और দিয়ে चंद मिनट के পাঠাবেন। बाद কিন্তু কয়েক মিনিট जब खिड़की পর खुली, যখন মসজিদের জানালা খোলা मस्जिद হয়, মসজিদ और এবং आपके घर के মসিহ दरमियान মউদ में আলাইহিসসালামের दीवार जो थी उसमें বাড়ির खिड़की थी, মাঝের দেয়ালে একটি छोटा জানালা ছিল, दरवाजा था, জানালার মতো ছোট্ট একটি खिड़की দরজা की ছিল। तरह का। तो कहते हैं मैं क्या देखता हूँ, অতএব তিনি রাদিয়াল্লাহু তাআলা আনহু বলেন, আমি দেখতে हज़रत পাই मसीह मौद अलैहिस्सलातु হযরত वस्सलाम মসিহ মউদ আলাইহিস সালাতু खुद ওয়াসালাম अपने हाथ স্বয়ং में खाने की तशरीह খাবারের ट्रे প্লেট उठाए হাতে নিয়ে हुए আমার জন্য मेरे খাবার लिए নিয়ে खाना लेकर এসেছেন। आए। मुझे देखकर তিনি फरमाया আমাকে দেখে বলেন, कि आप खाना আপনি खाएं। খাবার খান, আমি अभी আপনার पानी জন্য लेकर आता পানি নিয়ে আসছি। कहते हैं उस वक्त তিনি রাদিয়াল্লাহু তাআলা আনহু বলেন, बेख्तियार তখন অবচেতন एक तो से মনে मेरे आंसू অবলীলায় निकलते। বিগলিত চিত্তে जब আমার हज़रत मसीह অশ্রু मौद ঝরতে থাকে এই ভেবে যে अलैहिस्सलाम হযরত মসিহ মউদ हमारे আলাইহিসসালাতু मुक्तदा ওয়াসালাম আমাদের পথ और पेशवा প্রদর্শক होकर এবং আমাদের নেতা হওয়া हमारे लिए সত্ত্বেও ये खिदमत बजा लाते আমাদের हैं, যে সেবা করছেন, तो हमें आपस में एक সেক্ষেত্রে दूसरे की किस আমাদের कदर खिदमत একে करनी অপরের चाहिए। কতটুকু সেবা করা উচিত, ये एक उसवा था। এটি ছিল একটি আদর্শ, और हज़रत একটি मसीह मौद দৃষ্টান্ত। अलैहिस्सलाम की হযরত सीरत মসিহ में हमें মউদ আলাইহিসসালাতু ওয়াসালামের মেহমান জীবনীতে নওয়াজি के অতিথি ऐसे আপ্যায়নের এমন অনেক बहुत सारे ঘটনা वाक़यात मिलते हैं। আমরা দেখতে পাই। आपने लोगों को एक दफ़ा একবার फरमाया তিনি আলাইহিসসালাতু ওয়াসালাম লোকদের कि मेरा বলছিলেন, दिल সব সময় मेरा हमेशा ये ख्याल আমার रहता এই है চিন্তাই থাকে कि किसी কোনো मेहमान को অতিথির तकलीफ যেন ना हो, কোনো কষ্ট না হয়, बल्कि उसके बरं लिए हमेशा ताकीद करता हूँ। এর প্রতি সবসময় जहाँ আমি तक हो গুরুত্ব सके আরোপ করি। मेहमानों को आराम दिया অতিথিদের जाए। যথাসম্ভব আরাম আয়েশের ব্যবস্থা করা मेहमान হোক। का दिल অতিথির मिसले হৃদয় आईना के नाजुक होता আয়নার है। ন্যায় ভঙ্গুর হয়ে और থাকে, जरा सी ठेस लगने মৃদু से আঘাতেই दिल टूट হৃদয় जाता है। চূর্ণ বিচূর্ণ হয়ে যায়। खुदा ने फरमाया তিনি আলাইহিস সালাম আরো कि বলেন, मेहमान बाद मेहमान কতিপয় बहुत অতিথি जज्बाती होते हैं, আবেগপ্রবণ হয়ে থাকেন। खास तौर पर বিশেষত जैसा कि मैंने যেমনটি আমি अभी असम के लोगों की এখনই मिसाल दी, আসামের অধিবাসীদের দৃষ্টান্ত দিয়েছি। मुख्तलिफ कौमों के বিভিন্ন জাতির अपने अपने तरीके और নিজস্ব हालतें होती রীতিনীতি हैं। এবং অবস্থা রয়েছে। बाज बहुत जल्द কিছু जज्बाती हो মানুষ जाते हैं, অল্পতেই गुस्से में भी आ আবেগপ্রবণ जाते হয়ে हैं। পড়েন, রাগান্বিত হয়ে যান। तो आपने फरमाया ये ना অতএব তিনি समझो আলাইহিস সালাম বলেন, कि वो এটি जज्बाती মনে করো क्यों না हुए যে তারা কেন और আবেগপ্রবণ गुस्से में হলো, क्यों आए। কেন ক্রোধান্বিত হলো। मेहमान का दिल तो शीशे অতিথির की হৃদয় तरह তো है, কাচের ন্যায় ভঙ্গুর আয়না হয়ে की থাকে, तरह है, আয়নার মতো হয়ে टूट থাকে, जाता है। মৃদু আঘাতেই इसलिए তা उससे ভেঙে पहले যায়। তাই कि उसे ठेस তাদের पहुंचे আঘাত লাগা और वो এবং टूटे, ভেঙে যাবার পূর্বেই তোমরা तुम তাদের उसकी हिफाजत का सामान সুরক্ষার ব্যবস্থা করো। बस অতএব ये है वो এই उसवा হলো সেই আদর্শ और नसीहत ও উপদেশ जो हज़रत যা मसीह হযরত मौऊद মসিহ মাউদ ने আলাইহিস সালাতু ওয়াসালাম अपने आका व मुता তার নেতা এবং पैरवी में মনিবের মেহমানों की मेहमान অনুকরণে नवाजी के लिए অতিথিদের क्या অতিথি करवाई। আপ্যায়নের ক্ষেত্রে আমাদের एक वाकया बयान होता প্রদান है, করেছেন। একটি ঘটনা বর্ণনা एक করা दफा হয়, একবার बहुत सारे मेहमान অনেক आए हुए थे, অতিথি এসেছিলেন। आपने लंगर खाने के তিনি আলাইহিস সালাম इंचार्ज লঙ্গরখানার তত্ত্বাবধায়ক मियां नजमुद्दीन মিয়া से নাজমুদ্দিনকে फरमाया, বলেন, देखो দেখো बहुत से मेहमान অনেক आए हुए हैं, অতিথি এসেছেন, उनमें से बाज তাদের को तुम মাঝে शनाख्त অনেককে करते हो তুমি চেনো, और আবার बाज को नहीं, কতককে তুমি চেনো না। बाजों को जानते हो কিছু बाजों को লোককে नहीं। তুমি জানো इसलिए আর मुनासिब কিছু ये লোককে है তুমি জানো না। তাই এটি सबको যথোপযুক্ত वाजिबुल হবে। इकराम সবাইকে जानकर সম্মানিত ভেবে তাদের उनकी तवज्जो সেবা करो। যত্ন করো, খাতির যত্ন सबकी করো। इज्जत व इकराम करना সবাইকে जरूरी है। শ্রদ্ধা ও সম্মান প্রদর্শন করা ये नहीं আবশ্যক। देखना এটি দেখবে না कोई गरीब যে কে है দরিদ্র या अमीर है। আর কে বিত্তশালী, कोई अमेरिका से কে आया हुआ আমেরিকা है থেকে এসেছেন या कोई বা কে पाकिस्तान से পাকিস্তান आया है, থেকে এসেছেন, कोई কে अफ्रीका से আফ্রিকা आया থেকে है এসেছেন या किसी অথবা और मुल्क से, অন্য কোনো দেশ या থেকে यहीं का रहने অথবা वाला है। স্থানীয় বাসিন্দা। आजकल ये ख्याल रखना चाहिए। এখনো এটি স্মরণ सब রাখতে मेहमान হবে, हैं। সবাই অতিথি। हज़रत হযরত मसीह মসিহ মাউদ अलैहिस्सलाम আলাইহিস সালাতু ওয়াস সালামের আহ্বানে के बुलाने पर সাড়া দিয়ে जलसा सुनने के लिए आए हैं। জলসা শুনতে এসেছেন। इसलिए তাই उनका इज्जत তাদের और इकराम करना, শ্রদ্ধা ও সম্মান করা, उनकी तवाज़ु और তাদের मेहमान नवाजी খাতির करना যত্ন করা, অতিথি और আপ্যায়ন उनकी করা ज़रूरियात का আর ख्याल তাদের रखना প্রয়োজনের প্রতি দৃষ্টি দেওয়া আবশ্যক। तो देखें কাজেই आपने किस तरह मेहमानों की দেখুন नसीहत फरमाई। তিনি আলাইহিস সালাম কিভাবে অতিথির সেবা করার आपने উপদেশ अपने প্রদান कारकुनों से করেছেন। भी ये फरमाया তিনি তার কর্মচারীদের এবং मुझे तुम पर কর্মীদেরও हुस्न বলেছেন, ज़न है তোমাদের বিষয়ে আমি कि तुम সুধারণা मेहमानों রাখি की যে सही তোমরা खातिरदारी कर रहे অতিথিদের होगे ভালোভাবে সমাদর করছো और আর उनकी তাদের खिदमत करते रहो। সেবা প্রদান করতে থাকবে। बस हर অতএব कारकुन को প্রত্যেক কর্মীর हमेशा সর্বদা कोशिश करनी এই चाहिए চেষ্টা করা कि উচিত जिस जगह যেখানে और এবং जिस যে शोबे বিভাগে में भी তার দায়িত্ব उसकी ड्यूटी রয়েছে है, वहाँ वो সেখানে मेहमानों की অতিথিদের मेहमान नवाजी অতিথি का আপ্যায়নের हक अदा প্রাপ্যতা करने প্রদানের की সর্বোচ্চ চেষ্টা भरपूर করুন। कोशिश करें। खा তা वो खाना खिलाने की मार्की খাবার में हो या दीगर খাওয়ানোর दूसरी जगहों মার্কিতে पर, হোক
उन्हें भरपूर कोशिश करनी चाहिए। বা অন্য কোনো স্থানে হোক যেটা তাদের আমি পরে জিজ্ঞেস সর্বোচ্চ করছি তো, সেবা প্রদানের চেষ্টা मुख्तलिफ করো। शोबाजात हैं। যেমনটি আমি পূর্বে উল্লেখ করেছি, টিকিট বানানে বিভিন্ন সে বিভাগ লেকর রয়েছে, জলসাগাহ তক আনে আইডি তক কার্ড के তৈরি থেকে আরম্ভ করে জলসাগাহে পৌঁছানো পর্যন্ত বিভিন্ন বিভাগ রয়েছে। তাদের সাথে অতিথিদের পড়তা है সম্পৃক্ততা রয়েছে। मेहमानों से वास्ता पड़ता है সেখানে कारकुनों का। প্রত্যেক কর্মীকে নিজের वहाँ हर एक উত্তম कारकुन को আচরণ ও উন্নত अपनी खुश চরিত্র अखलाकी প্রদর্শন और করা अखलाक का উচিত। मुजाहिरा करना चाहिए। खाना पकाने और खाना খাবার खिलाने के প্রস্তুত शोबे ও हैं। খাবার পরিবেশন বিভাগ শোভনকে রয়েছে। भी এই বিভাগকেও मेहमान नवाजी অতিথি का আপ্যায়নের প্রাপ্য অধিকার প্রদান করা উচিত, हक अदा करना चाहिए, क्योंकि কেননা ये बड़े अहम এটি हिस्सा অতিথি है আপ্যায়নের খুবই গুরুত্বপূর্ণ একটি मेहमान অংশ। नवाजी का। कोशिश ये हो প্রথমত এই চেষ্টাই থাকা মেহমানও উচিত কো যে অতিথিদের एक तो ये है कि पेट भर कर পরিতৃপ্ত खाना করে আহার खिलाया করাতে जाए। হবে, और আর इज्जत से खिलाया जाए। দ্বিতীয়ত সম্মানের সাথে लंगरखाने খাবার में काम খাওয়াতে करने হবে। वालों লঙ্গরখানার उनका किस्म का কর্মীদের खाना উত্তম पाने की খাদ্য कोशिश करनी প্রস্তুত चाहिए। করার চেষ্টা করা উচিত, और कोशिश वो करते भी हैं अल्लाह সুস্বাদু की फजल से। খাবার প্রস্তুত করার চেষ্টা করা উচিত। और इस আর बात আল্লাহর को কৃপায় यकीनी তারা बनाना চেষ্টাও चाहिए করে থাকেন। এই বিষয়টি कि নিশ্চিত जरूरत के করতে হবে मुताबिक যে खाना मयस्सर যথেষ্ট हो। পরিমাণ খাদ্য সরবরাহ কম না থাকতে পড়ে হবে, যেন ঘাটতি सफाई দেখা না सुथराई দেয়। के शोबे में পরিষ্কার পরিচ্ছন্নতা तवज्जो বিভাগের देनी প্রতি चाहिए। গভীর দৃষ্টি দেওয়া উচিত। सफाई भी পরিচ্ছন্নতা ईमान का हिस्सा ইমানের অঙ্গ, है, मामूली चीज এটি नहीं। কোনো তুচ্ছ বিষয় নয়। हजरत মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেছেন, सफाई ईमान का हिस्सा है, পরিচ্ছন্নতা ইমানের অঙ্গ। इसलिए তাই सिर्फ खास तवज्जो এদিকে देनी चाहिए। বিশেষভাবে দৃষ্টি দেওয়া উচিত, মনোযোগ দেওয়া উচিত। इस चीज में এক্ষেত্রে माहौल की सफाई भी शामिल है পরিবেশ और हमारे পরিচ্ছন্ন दूसरे রাখাও इंतजामात हैं, गुसल खाने অবশ্য। वगैरह हैं, उनकी এছাড়া सफाई আমাদের भी অন্যান্য शामिल है। ব্যবস্থাপনা যেমন গোসলখানা ইত্যাদি जलसागाह में পরিষ্কার फिर मुख्तलिफ পরিচ্ছন্নতা प्रोग्रामों के অন্তর্ভুক্ত। लिए लोगों को लाते এরপর हुए যেসব কর্মী कारकुन জলসাগাহে বিভিন্ন প্রোগ্রামে गर्मियों के অংশগ্রহণের आसपास জন্য से লোকদের दिलाएं। নিয়ে আসেন, তারা নম্রতা लोगों ও को ভালোবাসার সাথে सही দৃষ্টি इदराक नहीं আকর্ষণ होता করুন। অনেক और মানুষের पूरी तरह সঠিক नहीं জ্ঞান सुनते থাকে वो না, ফলে जलसा। তারা সম্পূর্ণ यहाँ जो बैठे জলসা हुए हैं, শোনে না। डिसिप्लिन वाले हैं, এখানে उनको भी सही শৃঙ্খলার और দায়িত্বে कामिल যারা मर्दों বসে की। আছেন তাদেরও উচিত মহিলা इसलिए कोशिश ও करें পুরুষদের ভালোবাসা कि इनको ও प्यार নম্রতার माध्यমে और বুঝানো। नरमी से समझाएं। तरबियत का शोबा भी तरबियत इसलिए विभागও काम कर रहा होता এই है উদ্দেশ্যে কাজ করে থাকেন कि लोगों যেন को তারা जलसागाह में बिठाकर লোকদেরকে जलसा জলসাগাহে सुनाएं। বসিয়ে জলসা শোনাতে পারেন। उस वक्त बाजार भी এ সময় बंद होंगे বাজার और বন্ধ होने থাকবে चाहिए। আর থাকা উচিতও বটে। बहरहाल যা হোক, हर जगह প্রত্যেক স্থানে इस बात এই का বিষয়টি ख्याल रखना খেয়াল है कि রাখতে হবে कारकुन যে इन दिनों কর্মীরা में যেন खुश अखलाकी का এই দিনগুলোতে উত্তম खास नमूना চারিত্রিক दिखाएं। গুণাবলীর এক और हज़रत উন্নত मसीह দৃষ্টান্ত मौऊद প্রদর্শন अलैहिस्सलाम করেন। ने আর হযরত মসিহ जो মওউদ इस्तेज़ान আলাইহিস সালাম फरमाया है, যে সুধারণা इस রেখেছেন पर पूरा उतरने की कोशिश তদনুযায়ী करें। পরিপূর্ণ আমল করার इसी চেষ্টা तरह করুন। मैं बाज़ बातें मेहमान একইভাবে नवाज़ी আমি कहना কিছু चाहता हूँ। কথা অতিথিদেরকেও বলতে वो চাই। যদিও चंद एक गैर जमात গুটিগত मेहमान भी ও आते আহমদী हैं, অতিথি এখানে এসে থাকেন, लेकिन इनके लिए तो এবং एक खास शोबा अलग তাদের कायम জন্য है। পৃথক একটি বিশেষ ব্যবস্থাপনা और खास রয়েছে। तौर पर আর বিশেষভাবে তাদের मेहमान नवाज़ी की जाती है আতিথেয়তা করা হয়, কেননা क्योंकि ये गैर তারা है। অআহমদী। लेकिन इन चंद एक के अलावा কিন্তু এই গুটি কয়েক লোক ছাড়া तमाम मेहमान অধিকাংশ जिनकी अक्सरियत जो যেসব है অতিথি রয়েছেন তারা হলেন वो अहमदी আহমদী সদস্য বা আহমদী आप लोग অতিথি। यहाँ আপনারা এখানে जलसा सुनने के लिए आए हैं। জলসা শোনার জন্য এসেছেন, इसलिए इस बात को अहमियत न दें কাজেই আপনাদের জন্য कि इंतजाम सही ব্যবস্থাপনা हुआ है आपके लिए সঠিকভাবে या नहीं हुआ। হয়েছে নাকি হয়নি आपकी এদিকে मेहमानबाजी মনোযোগী सही হবে। हुई है या नहीं हुई। আপনাদের আতিথেয়তা সঠিকভাবে किसी হয়েছে कारकुन ने নাকি হয়নি, অথবা कैसा रवैया কোনো কর্মী अख्तियार किया। কোন কর্মী কি असल ব্যবহার मकसद तो করেছে এসবও দেখবেন না। रूहानी मायदे को মূল हासिल উদ্দেশ্য करना। হলো আধ্যাত্মিক और आप খাদ্য लोगों গ্রহণ को করা, এবং इसी के আপনাদের लिए এই জন্যই कोशिश करनी चाहिए। প্রচেষ্টা করা উচিত। गो मेज़बानी वालों को मेज़बानी करने वालों को जैसा कि আমি मैं पहले भी कह যদিও चुका हूँ, পূর্বেও বলেছি मेहमान नवाजी का हक अदा অতিথি करने की সেবকদের कोशिश करनी चाहिए, পূর্ণরূপে অতিথি সেবা করার और वो চেষ্টা करते করা हैं। উচিত, আর তারা করেও থাকেন। लेकिन পক্ষান্তরে इसी तरह शामिल होने वालों का একইভাবে भी ये काम है আগমনকারীদেরও कि अगर বা कारकुनान জলসায় में যোগদানকারীদেরও कोई দায়িত্ব कमजोरियां হলো কর্মীদের या দ্বারা कोताहियां, যদি कमियां কোনো रह गई हों, দুর্বলতা, অলসতা কিংবা तो ঘাটতি उनसे দেখা सरफ দেয় नजर करें। তাহলে তা আপনারা উপেক্ষা করুন। इनमें से कोई सफाई के महकमे में এদের মাঝে যারা পরিষ্কার कर रहे हैं, পরিচ্ছন্নতা कुछ বিভাগে तरबियत কাজ করছে तो लोग नहीं তারা हैं। কোনো প্রশিক্ষিত या লোক डिसिप्लिन নয়, কিংবা के महकमे শৃঙ্খলা में বিভাগে যারা जो काम কাজ कर रहे हैं, वो করছে पुलिस के कारकुन তারা तो কোনো नहीं हैं। পুলিশ কর্মকর্তা या गेट पे নয়, ड्यूटी देने অথবা वाले हैं, वो গেটে ट्रेन যারা के नहीं ডিউটি हैं। প্রদান করছে তারা কোনো या প্রশিক্ষিত ट्रैफिक कंट्रोल ব্যক্তি करने নয়, वाले हैं, वो কিংবা भी कोई যারা ট্রাফিক নিয়ন্ত্রণ ट्रेन করছে पुलिस वाले तो তারাও नहीं, जो কোনো ट्रैफिक कंट्रोल कर প্রশিক্ষিত रहे हैं। পুলিশ নয়। ये सब लोग এরা volunteer সবাই স্বেচ্ছাসেবক। मेहमानों की खिदमत के लिए अपने आप को पेश অতিথিদের किए। সেবা করার লক্ষ্যে তারা नवाज, নিজেদের নিবেদিত করেছে, सेकेंडरी উৎসর্গ स्कूल के করেছে। তাদের बच्चे মধ্যে हैं, কেউ কেউ बाज़ হাই স্কুলের यूनिवर्सिटियों ছাত্র, के কেউ কেউ नौजवान तालिब इल्म, বিশ্ববিদ্যালয়ের তরুণ ছাত্র, कुछ কেউ दूसरे বা पेशों से ताल्लुक़ অন্য रखने কোনো वाले लोग পেশার हैं, সাথে और अच्छे জড়িত, खासे এবং पेशों में काम करने वाले और ভালো ভালো अच्छी पोजीशन वाले পেশাজীবী लोग অথবা हैं। প্রতিষ্ঠিত লোকজন ये सब রয়েছেন। এরা সবাই
एक जज्बे से একটি खिदमत कर रहे हैं। উদ্দীপনা এবং প্রেরণা নিয়ে कि हमने কাজ করছেন, আর তা হলো हज़रत मसीह আমাদেরকে मौद अलैहिस्सलातु হযরত वस्सलाम के মসিহ मेहमानों की মউদ खिदमत আলাইহিসসালামের অতিথিদের সেবা করতে হবে। অতএব इनके जज्बे को তাদের सराहते हुए এই আন্তরিকতার इनसे প্রশংসা भरपूर করে ताउन আপনারা करें তাদের সাথে পূর্ণ और সহযোগিতা उनकी করুন कमजोरियों से এবং তাদের सरफ नजर करें। ভুল ত্রুটিগুলো উপেক্ষা করুন। जब आप ऐसा আপনারা करेंगे যখন এমনটি করবেন तो आप তখন उस मकसद को আপনারা पालेंगे, সেই উদ্দেশ্য उस অর্জনকারী मकसद হবেন को पाने वाले যে होंगे উদ্দেশ্যে আপনারা जिसके लिए आप लोग এখানে यहाँ आए हैं। এসেছেন। और इससे আর आपस के ताल्लुकात এতে में পারস্পরিক সম্পর্ক मजीद निखार भी আরো पैदा होगा। মজবুত হবে, সুদৃঢ় सब হবে। मेहमानों को সকল इस অতিথিকে बात का ख्याल रखना এই चाहिए বিষয়ের প্রতি দৃষ্টি রাখতে कि হবে उनके यहाँ आने का তাদের मकसद क्या এখানে है আসার উদ্দেশ্য কি, লক্ষ্য কি। और वो আর मकसद সেই উদ্দেশ্য आला अखलाक কেবল উন্নত চারিত্রিক और अल्लाह গুণাবলী ताला की অর্জন याद এবং আল্লাহ তাআলার करने से ही पूरा हो सकता है। স্মরণের মাধ্যমেই পূর্ণ হতে পারে। खाने की मार्की में हर খাবারের मेहमान তাঁবুতে का फर्ज है প্রত্যেক অতিথির দায়িত্ব খানা হলো খানে কে খাবার বাদ খাওয়ার পর जल्दी से मार्की खाली দ্রুত कर दें। স্থান খালি করে তাতে দেয়া, दूसरे যেন लोग অন্যরাও जाकर এসে खाना খাবার खा খেতে सकें। পারেন। बाज़ दफ़ा जगह কখনো कम কখনো জায়গা और मेहमान সংকুলন ज़्यादा होते हैं। কম হওয়ার কারণে इसकी এবং वजह से অতিথি অধিক হওয়ার बारी কারণে बारी ये পালাক্রমে शिफ्टों में खाना বা खिलाना কয়েক पड़ता है। শিফটে খাবার পরিবেশন तो इस করতে बात का হয়। ख्याल रखें সেজন্য খাবার খাওয়ার সঙ্গে खाना সঙ্গে खिलाने के फौरन खाना জায়গা खाने के फौरन बाद ছেড়ে দেবার প্রতি খেয়াল রাখুন। मार्की से निकलने की कोशिश करें, মার্কেট থেকে বের হয়ে না যাওয়ার कि চেষ্টা वहीं खड़े করুন। होकर সেখানে দাঁড়িয়ে গল্প गुफ्तगू में ये बातों বা में वक्त আলাপচারিতায় সময় নষ্ট করবেন না। बाहर आकर अपने बातें বাইরে करनी है এসে तो কথা करें, বলতে अपना চাইলে वक्त বলুন गुजारें। এবং নিজের সময় तरह কাটাতে চাইলে কাটান। একইভাবে कारकुन কর্মীরা खाना डाल कर देते প্লেটে हैं प्लेटों খাবার में। পরিবেশন করে থাকেন। आप अगर मुतालबा करेंगे तो जैसा कि उनको भी कहा हुआ है তাদেরকেও বলা হয়েছে আপনারা তো খাবার আপ- চাইলে তারা খানা আপনাদের দেंगे, आप চাহিদা बता অনুযায়ী देंगे। খাবার সরবরাহ খানা করবেন, কিন্তু ज़ाया नहीं होना খাবার चाहिए। অপচয় হওয়া উচিত নয়। रिस्क की हमेशा कदर करनी রিজিকের चाहिए। সর্বদা মূল্যায়ন করা উচিত। बाद लोग কিছু মানুষ जरा सी भी रोटी जली हुई हो या রুটি कच्ची যদি हो সামান্য পুড়ে যায় কিংবা তো কাঁচা উসে নিকাল থাকলে কে ফেঁক তা দেতে ছুঁড়ে ফেলে দেয়। कोशिश करनी चाहिए সেটি যদি খাবার कि अगर উপযুক্ত वो হয় खाने তাহলে के তা काबिल है খেয়ে নেওয়ার চেষ্টা खा করা लीजिए। উচিত। सिवाय इसके তবে कोई बहुत बीमार हो এটি খেলে और उसके অসুস্থ लिए হতে तकलीफ পারে का बायस এমন बने। ব্যক্তি ছাড়া। उमूमी तौर पर तो সাধারণত मशीनों মেশিনের মাধ্যমে से रोटी अच्छी पक রুটি कर आ रही होती है, ভালোভাবে প্রস্তুত আমি হয়ে check আসে। किए। আমি চেকও করেছি, लेकिन কিন্তু बाज़ दफ़ा खराब কখনো रोटियां भी आ কখনো जाती খারাপ हैं। রুটিও এসে যেতে जब পারে। तक रोटी बहुत ज़्यादा যতক্ষণ না जली हुई রুটি অনেক या বেশি बहुत পুড়ে कच्ची যায় ना কিংবা हो কাঁচা রয়ে যায় उसे ज़ाया करने से ততক্ষণ बचें। পর্যন্ত তা নষ্ট করা থেকে इसी বিরত तरह सालन থাকুন। को भी ज़ाया करने से একইভাবে ज़ाया তরকারিও होने से बचाएं। অপচয় করা থেকে বিরত ज़ाया থাকুন। करने से बचाएं। एक तो ये रिस्क का প্রথমত ज़िया है, এটি রিজিকের অপচয় नहीं होना যা चाहिए। কখনোই दूसरे করা উচিত वही নয়। खाना দ্বিতীয়ত और किसी এই दूसरे খাবার के भी काम आ অন্য सकता है। কারো উপকারেও আসতে পারে। दूसरे ये এছাড়া भी আরও একটি एक मसला पैदा हो जाता है সমস্যা जो দেখা खाना দেয়, बच जाता है प्लेटों में আর बहुत তা হলো ज़्यादा, খাবার প্লেটগুলোতে उसको যদি বেঁচে যায় कूड़े में फेंकना এবং उसको সেই খাবার disposal उसका ভাগাড়ে करना ফেলে बहुत দিতে मुश्किल हो হয়। जाता है। এর ব্যবস্থাপনা इसकी वजह से করা খুব सफाई के কঠিন शोबे হয়ে पर যায়, যার ফলে बहुत ज़्यादा পরিষ্কার बोझ পরিচ্ছন্নতার पड़ता দায়িত্বে যারা রয়েছেন और তাদের उन्हें উপর बहुत ज़्यादा অনেক काम বেশি চাপ करना পড়ে पड़ता है। এবং তাদের অনেক পরিশ্রম इसलिए করতে হয়। मेहमानों को चाहिए তাই অতিথিদের कि जलसा सालाना के इन জলসা दिनों में সালানার এই দিনগুলোতে खाने को बरकत से খাবারকে खाएं और उसे বরকতময় ज़ाया न মনে करें। করে খাওয়া উচিত এবং অপচয় করা উচিত हज़रत নয়। मसीह मौद अलैहिस्सलातु वस्सलाम হযরত की মসিহ मिसाल ये মাউদ थी আলাইহিসসালামের একটি ঘটনা আছে। कि एक दफ़ा তার आपके আদর্শ खाने का এমন इंतजाम ছিল, ना हो একদা सका তার খাবারের কোনো ব্যবস্থা इंतजाम করা करने वाले भूल गए। হয়নি এবং যাদের দায়িত্ব ছিল তারা ভুলে গিয়েছিল। और आप আর তিনি मसरूफ़ थे। আলাইহিসসালাম নিজেও आपने फरमाया, ব্যস্ত ছিলেন। তিনি যখন जब अपने खाने के बारे में पूछा নিজের খাবার সম্পর্কে জানতে চান তখন तो সবাই सब परेशान थे, চিন্তিত खाना হয়ে खत्म हो পড়ে, चुका था। কারণ খাবার শেষ और হয়ে फरमाया, कोई গিয়েছিল। बात नहीं। তখন তিনি বলেন কোনো ব্যাপার না, दस्तरखान যে जहाँ দস্তরখানে लोगों সবাই ने খেয়েছে खाना खाया है वहाँ अगर সেখানে रोटी যদি के बचे हुए রুটির टुकड़े কিছু और টুকরো सालन বা है তরকারি পড়ে থাকে तो वही ले आओ, তাই নিয়ে मैं वही আসুন, खा আমি लूँगा। সেগুলোই খেয়ে নিব। चुनाचा आपने वो এরপর তিনি टूटे हुए সেই टुकड़े বেঁচে जो যাওয়া लोग छोड़ রুটির कर गए টুকরো थे, এবং তরকারি वही খেয়েছেন खा लिए। যা অন্যরা ফেলে গিয়েছিল। ये आपका उसवा हसना है, এটি ছিল তার একটি অনন্য आपने আদর্শ हमारे लिए कायम फरमाया যা তিনি আমাদের জন্য बस উপস্থাপন हमेशा इस बात করেছেন। का ख्याल তাই रखें সবসময় মনে রাখতে कि হবে हमने रिज्क को আমাদের उचित রিজিক होने से बचाना নষ্ট है। করা থাকে और इस রক্ষা नाकाम করা। समेटने वालों के लिए এতে করে যারা পরিশ্রম করে বা आसानी কাজ पैदा করেন करेंगे। তাদের কাজও সহজ হয়ে যায়। हजरत মহানবী সাল্লাল্লাহু फरमाया আলাইহি ওয়াসাল্লাম বলেছেন कि खाने को ज़ाया मत খাবার करो, অপচয় করো না, खाने की कदर करते খাবারের हुए उसे खाओ সম্মান প্রদান और করো, जो पेश किया जाए उसे खुशी से खाओ। খাবারের মর্যাদা বেশক প্রদানের মাধ্যমে সেটি খাও, যা পরিবেশন ফরমান করা হয় তা তৃপ্তির সাথে গ্রহণ করো। आपका जो है এই নির্দেশ वो বিশেষভাবে मेहमानों के लिए ख़ास तौर पर অতিথিদের জন্য, है, इसलिए কারণ कि वो इन मेहमानों के लिए এর है উপর যারা আমল করে जो
इस पर अमल करते हैं और अपने साथ তারা নিজেদের সাথে बरकतें लेकर आते हैं। কল্যাণ বয়ে लेकिन আনে, इसको তারা साबित करने কল্যাণ के নিয়ে लिए যায়। তবে এটি প্রমাণ করার हर জন্য मेहमान को भी প্রত্যেক অতিথির উচিত इसका नमूना बनना चाहिए। নিজেকে এর বাস্তব দৃষ্টান্তে ऐसे পরিণত मेहमान করা। जो এমন बरकतें लाने অতিথি वाला हो, যারা কল্যাণ वो বয়ে मेहमान আনেন, बने তারা ऐसे তেমন মেহমান অতিথি না হন, হন। আর এমন অতিথি হবেন না जो যারা घर বাড়ির वालों के लिए লোকদের জন্য परेशानी का बायस हो, দুশ্চিন্তার কারণ হয়ে দাঁড়ায়, बल्कि उनको परेशानी से বরং निकालने वाले তাদেরকে দুশ্চিন্তা মুক্তকারী হওয়ার हम यहाँ চেষ্টা आए করুন। हैं, আমরা এখানে हो। এসেছি, वो जलसे के तहत জলসার একটি ব্যবস্থাপনা इंतजाम রয়েছে है, আর ডিউটি और প্রদানকারীরা ड्यूटियां देने वाले ड्यूटियां ডিউটি दे रहे দিচ্ছে, हैं, কর্তব্য পালন लेकिन করছে। शामिल होने वाले এছাড়া অংশগ্রহণকারীরা और काम करने এবং वाले কর্মীরা সবাই सब अहमदी। আহমদীয় বটে और এবং हम सब আমাদের का সবার मकसद উদ্দেশ্য एक এবং है লক্ষ্য একটি, कि हमने আর यहाँ তা হলো আমাদেরকে এখানে হযরত এসে মসিহ মাউদ আলাইহিসসালাতু হযরত মসিহ ওয়াসসালাম মাউদ আলাইহিসসালাতু ওয়াসসালামের तालीम শিক্ষা और इस्लाम এবং की तालीम ইসলামের के শিক্ষা मुताबिक অনুযায়ী अपनी নিজেদের अखलाकी, চারিত্রিক, रूहानी আধ্যাত্মিক और इल्मी এবং इस्लाह करनी, জ্ঞানের সংশোধন করতে হবে। चाहे वो ड्यूटी देने वाले हों ডিউটি या প্রদানকারীরা मेहमान, হোক কিংবা অতিথিরা, सबका यही काम সবার है। একই দায়িত্ব। वो इसके लिए कोशिश তাই करें। এই লক্ষ্যে চেষ্টা প্রচেষ্টা বাজ করুন। দফা কখনো কখনো ऐसे এমন हालात पैदा हो जाते পরিস্থিতি हैं দেখা দেয় যে कि खाने में कमी हो খাবারের जाती ঘাটতি है। দেখা দেয়, স্বল্পতা দেখা দেয়। कारकुनों और लंगरखाने কর্মীদের की এবং कोशिश तो यही লঙ্গরখানার होती है পূর্ণ প্রচেষ্টা থাকে খানে में যেন किसी किस्म খাবারে की কোনো कमी ना ধরনের हो। ঘাটতি বা কমতি দেখা না लेकिन দেয়, কিন্তু बाज़ औक़ात কখনো बड़े কখনো मजमे में বৃহৎ সমাবেশে अंदाजे गलत हो অনুমান जाते हैं ভুল হয়ে যায় और कमी हो এবং भी सकती है। ঘাটতি দেখাও দিতে পারে। इस बारे में हमें এ বিষয়ে हज़रत মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের একটি উপদেশ नसीहत हमेशा याद আমাদের रखनी चाहिए। সর্বদা মনে आपने রাখা फरमाया, উচিত। তিনি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেন, खाना দুইজনের জন্য तीन के लिए নির্ধারিত काफ़ी খাবার है, তিনজনের জন্য যথেষ্ট तीन का खाना এবং তিনজনের चार के लिए খাবার काफ़ी है। চারজনের জন্য एक और যথেষ্ট रिवायत में হতে इस পারে। तरह आता है, অপর একটি রওয়ায়েতে এভাবে এসেছে, एक आदमी का खाना दो একজনের के लिए, খাবার দুইজনের জন্য और दो का আর দুইজনের चार के খাবার लिए, চারজনের জন্য और चार का এবং आठ के लिए চারজনের काफ़ी। খাবার আটজনের জন্য बस যথেষ্ট হতে পারে। इस অতএব बात को हमें আমাদের याद সর্বদা रखना এই चाहिए। কথাটি স্মরণ রাখা উচিত। एक बात আরেকটি কথা जो मैं पहले যা भी আমি कह चुका हूँ পূর্বেও বলেছি वो ये তা হলো कि ड्यूटी देने वालों के लिए भी आसानियां पैदा ডিউটি करनी चाहिए। প্রদানকারীদের জন্য সহজলভ্যতা খানে কি সৃষ্টি মার্কি করা উচিত। খাবারের মার্কি দীঘর জায়গাও पर এবং भी অন্যান্য सफाई का স্থানেও ख्याल रखें। পরিষ্কার सफाई পরিচ্ছন্নতার के প্রতি हवाले से খেয়াল इस রাখুন। बात का ख्याल रखें। পরিষ্কার পরিচ্ছন্নতার आसानी বিষয়ে पैदा এটি करनी মাথায় রাখুন যে सड़कों और সহজলভ্যতা সৃষ্টি रास्तों पर করতে गंद হবে। ना फेंकें। এটিও খেয়াল রাখুন इसमें भी পথে इस बात ঘাটে का ও ख्याल রাস্তায় रखें। ময়লা আবর্জনা ফেলবেন जहाँ না। बैठें কতিপয় মানুষ বাজার वहाँ থেকে खाने पीने জিনিসপত্র के बाद কিনে খেয়ে থাকেন, बाज़ लोग बाजार তাই से शॉपिंग যেখানে करके खाते বসবেন हैं। সেখানে খাওয়া इसके जो দাওয়ার खाली পর पैकेट हैं, এর যে খালি लिफाफे প্যাকেট हैं, বা ঠোঙা इधर उधर থাকে फेंकने के তা बजाय এদিক সেদিক ফেলার डस्टबिन में পরিবর্তে डालें, ডাস্টবিনে ফেলুন ताकि काम যেন समेटने वालों के लिए भी কর্মীদের आसानी জন্য पैदा हो। কিছুটা और कम সুবিধা वक्त में হয় ज़्यादा আর काम অল্প करके সময়ে বেশি কাজ इंसान করে को ज़्यादा ব্যবস্থাপনাকে इंसान को আরো ज़्यादा सही সঠিকভাবে तौर পরিচালিত করা चलाया যায়। जा सके। फिर ये है कि आला अखलाक का অতএব मुजाहरा এটিও हर খেয়াল तरफ से রাখবেন होना যে चाहिए। সর্বত্র উত্তম চরিত্রের मैंने বহিঃপ্রকাশ कारकुनों को भी कहा है, ঘটানো উচিত। আমি কর্মীদেরও और বলেছি मेहमानों को भी चाहिए। এবং অতিথিদেরও উচিত आला अखलाक का যেন मुजाहरा উত্তম करें। চরিত্রের एक हदीस বহিঃপ্রকাশ में आता है, ঘটান। এক হাদিসে यहाँ এসেছে, हज़रत सल्लल्लाहु अलैहि মহানবী वसल्लम फरमाया সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম कि जो বলেছেন, अल्लाह और यौम যে ব্যক্তি आखिर पर আল্লাহ ও ईमान लाता পরকালে है, ঈমান রাখে वो अच्छी সে बात যেন कहे ভালো কথা বলে या खामोश অথবা নীরবতা অবলম্বন করে। बस। অতএব ऐसी हालत तो पैदा भी हो যদি कभी কখনো বিবাদপূর্ণ नाराज़गी এমন की, পরিস্থিতি সৃষ্টিও तो হয়, गुस्से के इजहार তবে के রাগ ও অসদাচরণ बदफाई का প্রদর্শন मुजाहरा করার करने के পরিবর্তে खामोशी নীরবতা অবলম্বন করুন इख्तियार करें এবং और इस्तिगफार करें और ইস্তেগফার दुआ पढ़ें। এবং দোয়া করতে इसी থাকুন। तरह बच्चों के खाने के অনুভাবে बारे में भी बता दूं, বাচ্চাদের খাবার সম্পর্কে বলে দিচ্ছি, उसमें भी ख्याल रखना এই বিষয়ে चाहिए। এটি খেয়াল রাখা বাদ উচিত। বাদ কখনো লোক কখনো লোকেরা बच्चों को प्लेट भर के বাচ্চাদেরকে खाना दे देते প্লেট ভর্তি করে খাবার और দিয়ে बच्चे इतने দেয়, खा नहीं सकते, অথচ বাচ্চারা এতটা খাবার जिससे খেতে खाना পারে ज़ाया না, हो जाता है। যে কারণে খাবার নষ্ট হয়ে থাকে। यहाँ भी তাই जैसे এক্ষেত্রেও पहले क्या है, যেমনটি আমি পূর্বেও বলেছি, খানা ज़ाया होने से খাবার बचाएं নষ্ট করা থেকে বিরত और থাকুন बच्चों को এবং বাচ্চাদেরকে थोड़ा थोड़ा डाल कर অল্প दें, অল্প चाहे করে बार-बार খাবার डाल দিন, कर देना প্রয়োজনে বারবার দিতে পারেন। हमेशा याद रखें সর্বদা এই কথা স্মরণ রাখবেন, जलसे के मकसद আমাদেরকে को জলসার উদ্দেশ্য आपने पूरा এবং करना লক্ষ্য है। পূর্ণ করতে और হবে उन बरक़ात को আর এই জলসার যে समेटने কল্যাণ রাজি और রয়েছে उनसे अपनी এবং झोलियां যে भरने की সব कोशिश কল্যাণ करनी है। অর্জনের জন্য মসিহ जो মওউদ बरक़ात আলাইহিস जलसे সালাম की हैं এই জলসার और প্রবর্তন जिनके लिए করেছিলেন मसीह मौऊद তা अलैहिस्सलातु জড়ো করতে হবে, वस्सलाम ने তা इस जलसे का জড়ো इजरा করে फरमाया। নিজেদের থলে পূর্ণ आपने করার চেষ্টা इस मौके করতে पर यही হবে। फरमाया था তিনি আলাইহিস সালাম এক স্থানে এটিও जलसे में বলেছিলেন, बैठकर आराम से জলসাতে जलसा বসে सुनो মনোযোগ और দিয়ে सिर्फ জলসা तकरीरों শ্রবণ वगैरह করো আর কেবল और अच्छाई बुराई को ना বক্তৃতা देखो, শোনার ক্ষেত্রে ভালো কি बल्कि इस মন্দ बात কি को এটি देखो দেখো না, বরং এই কথার कि প্রতি जो बात মনোযোগী হও। बयान की जा रही যে है কথা বলা হচ্ছে আল্লাহ ও তা রসুল আল্লাহ ও के রসুলের হুকুমों के मुताबिक নির্দেশনা है। অনুযায়ী, और इस पर আর हमने अमल करने আমাদেরকে की সে कोशिश करनी है। কথাগুলো মেনে চলতে না হবে, ये সেগুলোর উপরে আমল कि করতে হবে। कौन बयान कर रहा है এমনটি নয় যে কে और किस বর্ণনা तरह করছে बयान এবং कर रहा है। কিভাবে বর্ণনা করছে, বক্তা কে और বা फरमाते हैं कि सब বাচনভঙ্গি কি। साहिबान
मुतवज्जह তিনি होकर ইসলাম सुने। বলেন, সবারই মনোযোগ मैं अपनी সহকারে जमात और खुद বক্তব্য अपनी শুনুন। जात और अपने আমি नफ्स के নিজের लिए জামাত चाहता এবং हूँ একান্ত और নিজ पसंद সত্তা करता हूँ। ও প্রাণের জন্য এটি কামনা ज़ाहिरी করি এবং পছন্দ किलोपार করি। যেন जो लेक्चरों में होती है বিভিন্ন বক্তব্যের उसको মাঝে ही पसंद न বাহ্যিক যে किया जाए। বাগ্যিতা থাকে সেটিকেই और सारी পছন্দ गर्ज़ করা যেন वायद না হয়, আর সমস্ত आखिर इस লক্ষ্য पर ही ও ना উদ্দেশ্য ठहर যেন जाए এখানেই कि बोलने আটকে वाला না যায়। कैसी जादू বক্তা भरी কেমন तकलीफ कर रहा है। জাদুকরী বক্তব্য প্রদান করছে अल्फाज में বা कैसा जोर তার है। শব্দ চয়ন কতটা मैं इस बात শক্তিশালী, पर राज़ी नहीं আমি होता। এসবে কখনোই সন্তুষ্ট হই না। मैं तो यही पसंद करता हूँ আমি কেবল এটিই পছন্দ করি, और ना আর बनावट तकल्लुफ़ से, কৃত্রিমতা বা ভণিতা बल्कि নয়, मेरी तबीयत বরং और আমার फितरत का স্বভাব यही এবং तकाज़ा है। প্রকৃতির বৈশিষ্ট্য जो হলো, काम हो যে কাজই अल्लाह করা के হবে लिए, তা যেন কেবল আল্লাহর খাতিরেই जो করা बात হয়, हो আর যে खुदा কথাই के বলা वास्ते। হবে তা যেন আল্লাহর খাতিরেই বলা হয়। फरमाया कि मुसलमानों অতএব में তিনি আলাইহিস সালাম বলেন, गिरावट মুসলমানদের की वजह অধঃপতনের यही बनी है কারণ এটি, कि वो बड़ी তারা बड़ी বড় বড় कॉन्फ्रेंसें और সম্মেলন हजमें এবং करते हैं, সভা সমাবেশ করে থাকে, मजलिसें होती हैं और बड़े बड़े बोलने वाले সভা সম্মেলন হয়ে लिसान থাকে, আর लेक्चरर्स সেখানে নামি দামি বক্তারা lecture তাদের पढ़ते বক্তব্য हैं। উপস্থাপন করে থাকে। शायर अपनी कौम के কবিরা बारे में शेर कहते हैं। নিজেদের জাতির উদ্দেশ্যে কবিতা और इन আবৃত্তি बातों করে, पर वो नारे আর लगा এসব देते हैं। কথায় তারা স্লোগান দেয় ঠিকই, लेकिन बाद में कोई কিন্তু असर नहीं होता। পরবর্তীতে এসব বক্তৃতার और কোনো कौम फिर প্রভাব सिर्फ পড়ে না। इन नारों की वजह से ही এমনকি तनज़्ज़ुल এসব का शिकार हो স্লোগানের जाती है। কারণে জাতি ক্রমশ অবনতির দিকে ये वो तालीम है, ধেয়ে যায়। অতএব এটি হলো সেই শিক্ষা इखलास এবং का ये मयार নিষ্ঠার है সেই মানদণ্ড जिसे हर शख्स যা প্রত্যেক ব্যক্তি और हर अहमदी ও को প্রত্যেক আহমদীকে अपने सामने रखना নিজের चाहिए। দৃষ্টিপটে রাখা कि উচিত। सिर्फ हमने শুধুমাত্র नारे लगाने के लिए স্লোগান बात या দেবার पसंद के জন্য लिए बातें অথবা नहीं सुननी, ইচ্ছা মাফিক बल्कि আমরা अल्लाह रसूल के কথা वास्ते শ্রবণ अमल করব करने के না, लिए बातें सुननी। বরং আমরা আল্লাহ ও রসুলের इस জন্য मकसद के लिए এসবের উপর আমল করার জন্য আমরা हर শুনব। अहमदी को यहाँ आना चाहिए। এই উদ্দেশ্যে প্রত্যেক और আহমদের এখানে আসা উচিত, आए हैं। আর আপনারা जो उम्मीद है এই कि জন্যই इसी के लिए এসেছেন। आए আমি होंगे। আশা রাখি এই উদ্দেশ্যেই আপনারা এসে जैसा कि থাকবেন। आप अलैहिस्सलाम ने फरमाया যেভাবে है তিনি আলাইহিস সালাতু कि ওয়াস जो সালাম काम বলেছেন, हो যে কাজই করা হবে अल्लाह তা ताला के আল্লাহ लिए তাআলার খাতিরেই করা হবে, और जो बात এবং हो যে কথাই বলা खुदा के হবে वास्ते। সেটা যেন খোদার উদ্দেশ্যেই বলা हर হয়। एक को इस उसूल को প্রত্যেকের এই अपने নীতিকে सामने रखना নিজেদের चाहिए। দৃষ্টিপটে রাখা উচিত। इस बारे में এই याद কথাটিও रखें স্মরণ রাখবেন, कि हमें अपने दिन আমাদের দিনগুলো যেন जिक्र इलाही में আল্লাহর गुजारने স্মরণে चाहिए। অতিবাহিত হয়। जलसा सुनते हुए भी জলসা শ্রবণ করার अपनी সময়ও जुबानों को নিজের জিহ্বাকে जिक्र इलाही से আল্লাহর रखें। স্মরণে রত রাখুন। बाद में चलते এরপরে फिरते চলাফেরা এবং मिलते जुलते সাক্ষাতের সময় भी लोगों से जो লোকদের बातें সাথে कर रहे কথা होते हैं বলার उस वक्त সময়ে শুধুমাত্র खालिसतन दीनी ধর্মীয় बातें हों, কথাবার্তা বলা উচিত, अल्लाह ताला के जिक्र की আল্লাহ बातें তাআলার हों, স্মরণের কথা বলা कुरान উচিত, और हदीस और কুরআন मसीह হাদিস এবং अलैहिस्सलातু মসিহ वस्सलाम के মুহাম্মদ मकासद আলাইহিস को সালাতু ওয়াসসালামের উদ্দেশ্য পূর্ণকারী करने वाली কথা बातें বলা हों। উচিত। अल्लाह ताला আল্লাহ का তাআলার जिक्र স্মরণ और এবং दीन के लिए ধর্মের दुआएं খাতিরে करने की जरूरत हो, দোয়া করার প্রতি মনোযোগ নিবদ্ধ থাকা जिक्र উচিত। इलाही है জিক্র ইলাহি বা আল্লাহর স্মরণ ইনসান কে খেয়ালাত এমন কো বিষয় যা পাক মানুষের চিন্তা ভাবনাকেও পবিত্র और उसे করে अल्लाह দেয় ताला के अफ़ज़ाल এবং का তাকে আল্লাহ তাআলার वारिस बना देता है। অনুগ্রহ রাজির উত্তরাধিকারী हज़रत मुस्लिम বানায়। माऊद হযরত মুসলিম रज़ियल्लाहु মাউদ अन्हु ने রাদিয়াল্লাহু जगह पर তাআলা खुतबा আনহু में फरमाया এক স্থানে খুব সুন্দরভাবে कि अल्लाह বলেছেন, ताला ने আল্লাহ তাআলা ये বলেছেন, फरमाया है कि जिक्र इलाही करो জিক্র ইলাহি করো, और खास আল্লাহকে तौर पर স্মরণ जब করো, मजलिसें लगी हों এবং বিশেষভাবে যখন और কোনো সভা হয় তখন तो এতে उनमें जिक्र इलाही करो। আল্লাহকে বেশি বেশি इसका স্মরণ फायदा করো। এর উপকারিতা अल्लाह ताला ने क्या बताया, সম্পর্কে আল্লাহ কি বলেছেন? इसका फायदा अल्लाह ताला ने ये बताया है উপকারিতা সম্পর্কে আল্লাহ তাআলা বলেছেন, कि उज़्कुरुल्लाह উযকুরুল্লাহ यज़कुरुकुम, ইয়াযকুরকুম, कि अगर तुम जिक्र যদি इलाही তোমরা करोगे আল্লাহকে স্মরণ করো तो खुदा তাহলে तुम्हारा जिक्र करना খোদাও शुरू कर देगा। তোমাদের স্মরণ করতে আরম্ভ করবে। बस जिस बंदे का অতএব যে বান্দার স্মরণ खुदा जिक्र कर रहा স্বয়ং हो, আল্লাহ তাআলা করেন उससे ज्यादा তার চেয়ে खुशकिस्मत और कौन हो सकता সৌভাগ্যশালী আর কে হতে है? পারে? उसका आका যার মালিক उसे याद প্রভু करे और তাকে बुलाए। স্মরণ করে এবং जिक्र इलाही যাকে ডাকে। तो बहुत बड़ी नेमत জিক্র ইলাহি বা আল্লাহকে স্মরণ করা অনেক বড় নিয়ামত বা অনেক বড় नसीहत সম্পদ। करते हुए फरमाते हैं, তিনি এক জায়গায় উপদেশ দিতে গিয়ে বলেন, तुम्हें खा कोई इनाम मिले তোমরা कि কোনো ना मिले, পুরস্কার পাও বা না পাও, तुम जिक्र इलाही में তোমরা मशगूल हो আল্লাহর जाओ। স্মরণে রত और হয়ে अल्लाह যাও, ताला নিমগ্ন হয়ে যাও। इससे खुश हो जाएगा এতে আল্লাহ তোমাদের প্রতি और फिर খুশি तुम्हें হবেন याद এবং তোমাদেরকেও স্মরণ করবেন। और जब আর যখন আল্লাহ अल्लाह তাআলা याद रखता है তোমাদের স্মরণ तो রাখবেন ये नहीं कि वो बगैर इनाम তখন में তিনি छोड़ दे। বিনা পুরস্কারে তোমাদের ইনাম হাসিল ছেড়ে নওয়াজ দিবেন তা নয়, তিনি পুরস্কারে ভূষিত আল্লাহ তাআলা করবেন। के फजलों को অতএব भेजने के আল্লাহ लिए তাআলার অনুগ্রহ রাজিকে আকৃষ্ট খাস করার দিনों জন্য में এই বিশেষ দিনগুলোতে इन बातों को खास तौर এই पर বিষয়গুলো বিশেষভাবে স্মরণ याद রাখবেন रखें और तवज्जो এবং दें। এর প্রতি মনোযোগ দিবেন। शामिल होने वाले অংশগ্রহণকারী और हर এবং প্রত্যেক काम करने वाले কর্মী सब लोग সবাই इन बातों এই की तरफ বিষয়গুলোর तवज्जो প্রতি दें লক্ষ্য রাখুন कि हमने যেন আমরা अपनी আমাদের जुबानों को জিহ্বাকে जिक्र इलाही জিক্র से कर ইলাহি रखा। বা আল্লাহর স্মরণে और जब ये होगा, রত রাখি। আর যখন এমনটি तो फिर एक করা ऐसा হবে माहौल তখন पैदा हो এমন এক जाएगा, পরিবেশ সৃষ্টি হবে जो यकीनन যা वो নিঃসন্দেহে माहौल है, সেই পরিবেশ जिसकी खातिर ये যার जलसा উদ্দেশ্যে বা मनोरथ যার किया জন্য এই জলসার আয়োজন हज़रत করা मसीह হচ্ছে। अलैहिस्सलातु वस्सलाम হযরত মসিহ जगह মাউদ फरमाते हैं, আলাইহিসসালাতু ওয়াসসালাম এক স্থানে বলেন,
সবার मुतवज्जह होकर মনোযোগ सुनना দিয়ে चाहिए। শ্রবণ করা पूरे উচিত, गौर और পূর্ণ फिक्र के মনোযোগ साथ सुनो। ও পরিধানের क्योंकि ये সাথে मामला শ্রবণ ईमान করো, का है। কারণ এটি ইমানের সাথে সম্পৃক্ত। इसमें सुस्ती, এতে गफलत, আলস্য, अदम অসতর্কতা तवज्जुह बहुत बुरे এবং नताइज पैदा करती है। অমনোযোগিতা খুবই মন্দ जो लोग ফলাফল ईमान में সৃষ্টি गफलत করে। से काम लेते যারা हैं ইমানের প্রতি আলস্য প্রদর্শন और जब করে उनको मुखातिब এবং करके যখন कुछ তাদের बयान किया সম্বোধন जाए, করে কিছু বলা হয়, तो गौर से সেটা उसको नहीं মনোযোগ দিয়ে सुनते। শ্রবণ করে না, उनको बोलने वाले के बयान से সেক্ষেত্রে ख्वाब বক্তার कैसा ही বক্তৃতা आला যত दर्जे का, উন্নত मुफीद মানেরই और मौसर क्यों ना উপকারী हो, এবং প্রভাব বিস্তারকারী হোক না কেন, বক্তার বক্তৃতা দ্বারা ऐसे ही তাদের लोग কোনো होते हैं উপকার সাধিত হয় না। जिनकी এরা बात कहा এমন जाता है মানুষ कि वो যাদের कान সম্পর্কে रखते বলা हैं मगर হয়, सुनते नहीं। যাদের কান আছে কিন্তু और তারা दिल শুনতে रखते পায় না, हैं হৃদয় আছে और समझते কিন্তু नहीं। অনুধাবন করে না। याद रखो, স্মরণ রেখো, जो कुछ बयान যা किया কিছু जाए বর্ণনা করা হয় उसे तवज्जो और সেটা बड़े गौर से মনোযোগ सुनो। দিয়ে শ্রবণ করা क्योंकि উচিত। जो तवज्जो से কেননা नहीं যে सुनता, মনোযোগ দিয়ে শ্রবণ করে না, हाँ, अरसा दराज সে तक फायदा উপকারী रसां সত্তার वजूद की সাহচর্যে सूरत में এক দীর্ঘ সময় পর্যন্ত उसे कुछ भी অবস্থান फायदा नहीं করলেও पहुंचता। তার কোনো উপকার হতে इन পারে না। 3 दिनों में এই 3 দিনে फायदा तभी তখনই पहुंच सकता है আমরা উপকৃত হতে जब हम পারবো इन बातों যখন को আমরা गौर से এই सुनें কথাগুলো মনোযোগ দিয়ে শ্রবণ और করব फिर इन এবং पर अमल करने এরপর का अहद भी আমল करें। করার অঙ্গীকারও করব। और इसके लिए আর अपने এই दिलों को উদ্দেশ্যে पाकीज़ा रखने নিজের की खातिर হৃদয়কে পবিত্র जिक्र রাখার इलाही से अपनी উদ্দেশ্যে ज़ुबानों নিজেদের को জিহ্বাকে कर भी रखें। আল্লাহর স্মরণে ব্যাপৃত রাখবো। जलसे में बैठकर भी जिक्र জলসায় इलाही বসেও करते रहें। আল্লাহর স্মরণে রত दुआएं থাকুন, करते रहें। দোয়া করতে থাকুন, দরুদ পড়তে দরুদ रहें। পাঠ করতে থাকুন। और फिर जब এরপর तकरीरें যখন सुनें, বক্তৃতা শুনবেন तो खास তখন असर भी আপনার आपको উপর এর একটি বিশেষ बस প্রভাব পড়বে। हज़रत অতএব मसीह হযরত मौऊদ মসিহ ने মাউদ আলাইহিস इस बारे সালাম এই में সম্পর্কে बड़ी फिक्र का इजहार গভীর উদ্বেগ প্রকাশ कि করে तुम বলেন, जलसे की তোমরা যদি कार्रवाई को জলসার जैसे नहीं কার্যক্রম सुनते, মনোযোগ সহকারে শ্রবণ না করো तो तुम्हारे यहाँ তাহলে जलसे पर आने তোমাদের का এই कोई फायदा জলসায় नहीं। যোগদান করায় কোনো লাভ নেই। इस बात को खास तौर আমাদেরকে पर এই हमें বিষয়টি याद रखना বিশেষভাবে স্মরণ রাখতে হবে। कि हमारा मकसद আমাদের উদ্দেশ্য হলো अपनी इस्लाह करना, নিজেদের সংশোধন করা, अपने दीनी इल्म को নিজেদের बढ़ाना, ধর্মীয় জ্ঞান বৃদ্ধি করা, अपनी रूहानी নিজেদের हालत को আধ্যাত্মিক बेहतर करना অবস্থার উন্নতি সাধন और इसके लिए এবং हमें এই भरपूर উদ্দেশ্য कोशिश সাধনের करनी জন্য আমাদেরকে পরিপূর্ণ চেষ্টা अखलाकी প্রচেষ্টা तौर पर अपनी করতে हालत হবে। को बेहतर करना, চারিত্রিক দিক দিয়ে নিজেদের अपने অবস্থা दोस्तों উন্নত করতে और হবে, भाइयों के लिए নিজের कुर्बानी का বন্ধু ও ভাইদের জন্য जज्बा पैदा আত্মত্যাগের करना স্পৃহা সৃষ্টি করতে और হবে दिल की रंजिशों এবং को दूर অন্তরের करना। বিদ্বেষ ये भी দূর एक मकसद করাও होता है। জলসায় যোগদানের অনেক বড় ये একটি जो माहौल উদ্দেশ্য। पैदा हुआ है এত হাজার হাজার जिसमें মানুষের इतने हजार উপস্থিতিতে लोग যে जमा हैं, পরিবেশ সৃষ্টি হয়েছে, ये भी এটি एक ऐसा এমন माहौल এক है পরিবেশ कि अगर इसमें एक दूसरे से भाई এতে যদি चारे और পরস্পরের मोहब्बत का প্রতি सलूक करेंगे ভ্রাতৃত্বপূর্ণ ও ভালোবাসার আচরণ তো করা হয়, হালাত তাহলে সেই আর পরিবেশ মাহौल পরিস্থিতি पैदा সৃষ্টি होगा, হবে যেখানে जिसमें मोहब्बत প্রেম, প্রীতি, प्यार, সৌহার্দ্য, अखुवत, ভালোবাসা भाईचारा हो, এবং ভ্রাতৃত্ববোধ जो সৃষ্টি इस्लामी হবে, तालीम का যা खासा है। ইসলামী শিক্ষার অনন্য और বৈশিষ্ট্য। इसी पर अमल करने আর की এর উপর करके ही আমল इंसान করেই মানুষ আল্লাহ তাআলার अल्लाह ताला के দরবারে नज़दीक সর্বোচ্চ सुरखरू সম্মান বা और মর্যাদা उसके फजलों को हासिल करने অর্জন वाला করতে हो सकता পারে এবং তার অনুগ্রহ লাভ করতে পারে। आपने अपनी बहुत सारी तकरीरों में তিনি আলাইহিস সালাম নিজের অনেক तवज्जो বক্তৃতায় दिलाई এই বিষয়ের প্রতি মনোযোগ जलसे আকর্ষণ पर आने का एक করেছেন যে मकसद জলসায় आला যোগদানের अखलाक একটি का উদ্দেশ্য असूल হলো উন্নত ये চারিত্রিক भी फरमाया। আদর্শ প্রতিষ্ঠা করা। और इस आला আর अखलाक এই का উন্নত मुजाहरा हर तरफ से होना চারিত্রিক चाहिए। আদর্শের বহিঃপ্রকাশ बाज़ সব দিক छोटी থেকে छोटी হওয়া बातों উচিত। पर কখনো কখনো ছোট ছোট रंजिशें বিষয় और लड़ाइयाँ বিদ্বেষ पैदा हो जाती এবং हैं। ঝগড়া বিবাদ শুরু হয়ে हत्ता যায়, के बाज़ এমনকি दफ़ा কখনো कारकुनों में কখনো भी কর্মীদের लड़ाइयाँ মাঝেও বাক বিতণ্ডা ऐसा ছড়িয়ে कभी नहीं পড়ে। होना चाहिए। এটি কখনো হওয়া উচিত নয়। हमेशा खुश अखलाकी সর্বদা का मुजाहरा करना উত্তম चाहिए। চরিত্র প্রদর্শন করা উচিত। बस इस কাজেই कारकुन এই भी বিষয়ের প্রতি और मेहमान भी কর্মী এবং दोनों অতিথি तवज्जो दें উভয়েরই कि हमारे মনোযোগ अखलाक নিবদ্ধ করা উচিত যে हमेशा সর্বদা आला আমাদের हों চরিত্র যেন উন্নত और হয় हर शर से बचने আর के लिए সকল প্রকার हमेशा অনিষ্ট থেকে दुआ करते বাঁচার रहना জন্য चाहिए। সবসময় দোয়া করতে इधर থাকা जलसे উচিত। के बारे में बाज़ और একইভাবে बातें জলসা कहना সম্পর্কে चाहता আরো কিছু কথা বলতে पहली চাই। बात প্রথম ये কথা है হচ্ছে कि जलसे के জলসার दिनों में आप দিনগুলোতে लोग আপনারা जहाँ कहीं भी যেখানেই क़याम करें, অবস্থান করুন না কেন, मस्जिदों में বিভিন্ন মসজিদে हैं, গিয়ে থাকেন, खासतौर पर বিশেষ लंदन করে में बैतुल फतूह লন্ডনের বাইতুল ফুতুতে या मस्जिद বা फजल में, মসজিদ ফজলে বা इस्लामाबाद है, ইসলামাবাদ या यहाँ বা है, এখানে अपने हमसायों का भी ख्याल रखें। সেখানে যেখানেই আপনারা থাকুন না কেন और अपने প্রতিবেশীর आला প্রতি अखलाक খেয়াল का मुजाहरा রাখুন এবং करते रहें। উন্নত নৈতিক চরিত্র প্রদর্শন सड़कों के করতে कवानीन থাকুন। की ট্রাফিক আইন মেনে চলুন। पाबंदी करें। रश की वजह से কখনো बाज़ কখনো ट्रैफिक ज़्यादा हो ভিড়ের जाता है। কারণে যানজট इसलिए তীব্র হয়ে लोगों के ওঠে, घरों के सामने তাই किसी কারো किस्म বাড়ির का সামনে কোনো ধরনের गंद ना আবর্জনা डालें। ফেলবেন না। बच्चों वाली ख्वातीन के लिए যেসব अलग मार्कें बनाई गई हैं, মহিলার औरतों के लिए भी कहते শিশু हैं। সন্তান আছে তাদের জন্য औरतों পৃথক को बगैर মার্কের जिद ব্যবস্থা किए করা হয়েছে। মায়েদেরকে इन्हीं বলছি बच्चों वाली मार्केटों में रहना चाहिए। যেসব মায়ের শিশু कोशिश সন্তান আছে करनी তাদের चाहिए উচিত কোনো প্রকার कि হটকারিতা वहाँ না शोर ना করে मचे। তাদের জন্য নির্ধারিত क्योंकि बाज़ মার্কেটে दफ़ा ऐसा অবস্থান होता है করা এবং চেষ্টা कि করা बच्चे উচিত तो সেখানে कम যেন शोर भी जाते हैं। হই হুল্লোড় না হয়, কেননা কখনো लेकिन কখনো औरतें ये समझती हैं এমন कि হয় যে क्योंकि वो इस শিশুরা তো मार्केट में কম आ गई হট্টগোল हैं, করে কিন্তু মহিলারা इसलिए ভাবে उनके ये তারা बातें যেহেতু करना এই जायज़ মার্কেটে हो गया। অবস্থান করছে তাই তাদের জন্য হট্টগোল इन्हीं করা बातों বৈধ में হয়ে से গেছে, उन्हें হইচই করা বৈধ হয়ে গেছে।
গেছে। बातों से परहेज करना चाहिए তাদের আলাপচারিতা পরিহার করে तकरीरों की বক্তৃতা तरफ শোনার প্রতি মনোযোগী तवज्जो হওয়া देनी উচিত चाहिए और जो এবং प्रोग्राम हो যেসব उसे गौर से অনুষ্ঠান सुनना হচ্ছে चाहिए। তা গভীর মনোযোগ দিয়ে শ্রবণ जब করা वो खुद উচিত। अपना नमूना दिखाएंगी তাই তারা যখন নিজেরা बच्चे भी দৃষ্টান্ত खामोशी স্থাপন सुनेंगे। করবে তখন শিশু সন্তানরাও और माएँ तो মনোযোগ माशाल्लाह সহকারে ऐसी हैं শ্রবণ করবে। जो অনেক बच्चों মা की इस এমন तरह আছেন तरबियत মাশাআল্লাহ करती हैं যারা তাদের या সন্তানদের उनकी এমন तवज्जो তরবিয়ত दिलाने के लिए করেছেন उनके हाथ में অথবা कुछ তাদের चीज़ें মনোযোগ देती हैं, অন্যদিকে जिससे প্রবাহিত बच्चे করে उससे ব্যস্ত मसरूफ রাখতে होकर তাদের হাতে এমন কিছু দিয়ে দেন उसी যার से ফলে সন্তানরা অন্যদিকে ব্যস্ত থাকে আর মায়েরা उसी में मसरूफ মন रहते দিয়ে हैं। অনুষ্ঠান শুনতে और পারেন। माएँ आराम से प्रोग्राम भी सुन लेती हैं
लेकिन बाद ऐसे কিন্তু भी हैं কোনো কোনো মা এমনও আছে যে আপস মে বাতেं যারা করতে रहती हैं। পরস্পর খোশ গল্পে ইনসান শিকায়ত মত্ত করতি হয়ে যান, ব্যবস্থাপনা যাদের বিষয়ে অভিযোগ করে। तो ये शिकवा তাই কখনো कभी पैदा এমন ना होना অভিযোগ चाहिए। যেন সৃষ্টি না হয়, जो অভিযোগ যেন रोका দেখা जाता না है, দেয়। আর যখন तो তাদেরকে फिर বাধা नाराजगी দেওয়া का হয় इजहार তখন होता है। অসন্তোষ প্রকাশ করতে हालांकि আরম্ভ कसूर করে, दोनों तरफ से हो रहा होता है। যদিও अगर ভুল किसी উভয় कारकुन পক্ষে ने থাকে। सख्ती से बात যদি की কোনো है, কর্মী রূঢ়ভাবে কথা বলে तो থাকে मेहमान তাহলে ने भी सख्ती অতিথিও से जवाब देकर কঠোর প্রতিক্রিয়া প্রদর্শন मामले को করে, मजीद পরিস্থিতিকে बिगाड़ा। আরো খারাপ করে তোলে, इसलिए আরো कोशिश ঘোলাটে करनी করে তোলে। चाहिए তাই চেষ্টা করা कि উচিত किसी भी तरफ से কোনো পক্ষ बिगाड़ থেকেই करना যেন हो। পরিস্থিতি ঘোলাটে না বলকে করা হয়, বরং मोहब्बत और प्यार প্রেম की फिजा প্রীতি कायम हो। এবং ভালোবাসাময় পরিবেশ इसी तरह সৃষ্টি হয়। पार्किंग और गेट्स में অনুরূপভাবে तमाम পার্কিং इंतजामात এবং গেট সহ সকল मेहमानों ব্যবস্থাপনা को রয়েছে। অতিথিদের উচিত कारकुनान से কর্মীদেরকে ताउन करना चाहिए, সহযোগিতা করা ताकि যেন सारे সকল इंतजामात ব্যবস্থাপনা बड़े সুষ্ঠু आराम से ও সুন্দরভাবে और रवान तरीके পরিচালিত से হতে পারে। चल सकें। इसी तरह मेहमानों আবার को অতিথিদের अपने इर्द गिर्द के নিজেদের माहौल पर भी नजर চারপাশের रखनी चाहिए। পরিবেশের প্রতিও গভীর कोई দৃষ্টি मशहूर রাখা चीज़ উচিত, देखें, যেন কোনো तो फौरन সন্দেহজনক बतला दें। জিনিস চোখে পড়লে एक দ্রুত दूसरे पर नजर रखने অবগত से করতে कोई পারেন। शरीर शरारत का একে इरादा অপরের रखने वाला প্রতি भी দৃষ্টি রাখার हो ফলে দুষ্কৃতকারীর तो बाज आ जाता দুষ্কর্ম है, করার या বাসনা मुताअत हो থাকলেও जाता है সে তা और उसे शरारत করা থেকে करने বিরত की থাকে जरूरत অথবা नहीं है। সতর্ক হয়ে যাবে বা অরাজকতা করার সাহস इसलिए পাবে हर না। आने वाले তাই को প্রত্যেক इस बात का আগত ख्याल रखना অতিথির चाहिए এটি इसने जो স্মরণ রাখা माहौल को উচিত বা মনে महफूज রাখা উচিত, रखने তারও और নিজের इसकी পরিবেশের हिफाजत के সুরক্ষা लिए ও নিরাপত্তার জন্য अपने इर्द गिर्द চতুষ্পার্শ্বে नजर रखनी দৃষ্টি নিবদ্ধ রাখা উচিত। इसी तरह डिसिप्लिन অনুরূপভাবে कायम करने वाली লোকদের इंतजामिया শৃঙ্খলা से বিভাগের পরিপূর্ণ সহযোগিতা করা उससे भी উচিত। लोगों को भरपूर নিজেদের ताउन करना রেজিস্ট্রেশন चाहिए। কার্ড সর্বদা নিজেদের কাছে कार्ड রাখুন हमेशा अपने এবং पास रखें। চেক করতে দিন। और चेक करवाएं जो लोग क़याम गाहों में ठहरे যারা हैं, জামাতের कोशिश আবাসনে करें অবস্থান করছেন তারা कि চেষ্টা अपनी कोई করুন যেন कीमती নিজেদের चीज़ কোনো वहाँ মূল্যবান छोड़ বস্তু कर ना आए। সেখানে তারা ছেড়ে না আসেন। यहाँ हिफाजत का এখানে इंतजाम बेशक है, সুরক্ষামূলক ব্যবস্থা তো আছে लेकिन ঠিকই, তথাপি फिर भी अपनी कीमती নিজেদের अशिया, মূল্যবান বস্তু যেমন जैसे रकम টাকা वगैरह পয়সা जो है, প্রভৃতি নিজেদের अपने साथ ही সাথেই लेकर রাখুন आएं, যেন কোনো ताकि ধরনের किसी किस्म के ক্ষতির नुकसान का एहतमाल न रहे। সম্ভাবনা না থাকে। अल्लाह ताला আল্লাহ करे তাআলা করুন कि आप सब लोग আপনারা সবাই इस जलसा এই से জলসা থেকে পরিপূর্ণভাবে भरपूर फायदा उठाने वाले हों, উপকৃত হন, इसकी बरकत से লাভবান फायदा হন, उठाने এর वाले কল্যাণ हों। থেকে কল্যাণমণ্ডিত হন। और जब यहाँ से আর वापस এখান जाएं, থেকে প্রত্যাবর্তনের সময় तो अपनी নিজেদের ঝুলি झोलियाँ এমনভাবে ভর্তি করে भरकर वापस जाएं নিয়ে যাবেন जो अल्लाह ताला के যা फजल আল্লাহ को তাআলার समेटने वाली हों। কৃপারাজি আকৃষ্টকারী হবে। अल्लाह ताला के আল্লাহ তাআলার কৃপার फजलों के वारिस बनते हुए आप लौटें। উত্তরাধিকারী হয়ে আল্লাহ আপনারা তাআলা ফেরত हमेशा যাবেন। जिंदगी में আল্লাহ তাআলা आप पर চিরস্থায়ীভাবে আপনাদের ও और আপনাদের आपकी नस्लों বংশধরদের पर প্রতি फजल फरमाता रहे। কৃপাবাড়ি বর্ষণ हमेशা অব্যাহত রাখুন। अहमियत का एक সর্বদা कारआमद वजूद আহমদিয়তের এক बनकर কার্যকরী दुनिया में সত্তা হয়ে आप পৃথিবীতে जिंदगी बसर জীবন करने যাপন वाले हों। করুন। आपकी नस्लें भी আপনাদের इस तरह एक বংশধররা पाक और অনুরূপভাবে कारआमद এক পবিত্র वजूद ও बनकर दुनिया में जिंदगी কার্যকরী गुजारने সত্তা হিসেবে জীবনযাপনকারী হোক। वाले हों। और अल्लाह करे कि আল্লাহ ता করুন क़यामत যেন सिलसिला এই ধারা जारी কিয়ামত रहे। পর্যন্ত অব্যাহত থাকে। आखिर में অবশেষে यही बता दूं আমি কথাও বলে দিচ্ছি, गुज़श्ता सालों की গত तरह বছরগুলোর মতো इस साल भी এই বছরও शौकों की বিভিন্ন शौकों की বিভাগের नुमाइशें প্রদর্শনী हैं রয়েছে। और এবং अच्छी मालूमाती और इल्म में খুবই इजाफा তথ্য का ज़रिया সমৃদ্ধ हैं, दिलचस्प এবং हैं। জ্ঞানের সমৃদ্ধির इन्हें भी देखने की कोशिश আকর্ষণীয় करें। উপকরণাদি রয়েছে एक সেখানে, जगह এগুলো सारी উপভোগের नुमाइशें চেষ্টা जमा করুন। हैं। এক স্থানে সমস্ত প্রদর্শনীর ব্যবস্থা इसी করা तरह হয়েছে। बुक स्टॉल पर नई অনুরূপভাবে किताबें आई हुई বুক हैं। স্টলগুলোতে নতুন वहाँ নতুন भी পুস্তকাবলী এসেছে, जरूर जाएं। তাও অবশ্যই পরিদর্শন করুন। वक्फा में सिर्फ बाजारों में ना फिरते বিরতির रहें, সময় শুধুমাত্র বাজারে গিয়ে या ঘোরাফেরা वहीं না किसी করে को फोकस ना करें এসব बाजारों আধ্যাত্মিক की, উপকরণাদি बल्कि থেকে इस रूहानी मायने से লাভবান फायदा হওয়ার उठाने की कोशिश करें। চেষ্টা করুন। अल्लाह ताला सबको আল্লাহ তাআলা तौफीक সবাইকে তৌফিক দান করুন, আমিন। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله ونشهد أن محمدا عبده ورسوله عباد الله رحمكم الله إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون اذكروا الله يذكركم وادعوه يستجب لكم
ولذكر الله أكبر